မင်္ဂလာပါရှင်ကိုစီတင်တစေမျိုးတော် channel ရာနေကြိုဆိုလိုက်ပါတယ်ဒီ channel ရာနေပရိသတ်များအတွက်ဇလံကောင်းများစွာကိုတင်ဆက်ပေးနေပါတယ်ဒီနေ့မှာတော့စာရေးဆရာမြူကိုအလင်ကာရဲ့ပျောက်ဆုံးခြင်းနောက်ွယ်ဆိုတဲ့ဇလံလေးရဲ့ပထမပိုင်းကိုတင်ဆက်ပေးသွားမှာပါဇလံလေးမစတင်ခင်မှာတော့ကျမတို့ရဲ့ channel ကို like and subscribe လုပ်ပေးဖို့တောင်းဆိုချင်ပါတယ်ကျေးဇူးတင်ပါတယ်ရှင်ဆောင်းရာသီရဲ့နေ့လေပိုင်းမြမစံတော်ချိန်နေ့လေ12နာရီကျော်တဲ့ချိန်ရန်ကန်ကြီးရွာကျွန်ုပ်မုဆိုးဖူးတီနေထိုင်ရာအိတ်ချမ်းဝန်းကိုလူနေရဝင်ရောက်လာလို့လမ်းကြည့်လိုက်ပြီးတော့တယောက်ကကျွန်ုပ်ရင်းနှီးခင်မရတဲ့မိတ်ဆွေတစ်တုံးဝင်တာကုမြမောင်ဖြစ်ပြီးတော့တခြားသူကကျွန်ုပ်မမြင်ဘူးတဲ့ညနေစိမ်းတယောက်ဖြစ်တယ်အသက်က45နှစ်အရွယ်ခန့်ရှိသူတယောက်ဖူးတီတို့များစိန်ကြတယ်ဟဲ့မိမကိုနှိတ်ခိုင်းပြီးတော့စိန်ယူနေတယ်ဟဲ့ကောင်မလေးနေ့ယောက်ကြအဖူကြီးကချော့မော်ပြီးလိန်ခိုင်းတတ်တယ်နော်လုံမပေးနဲ့ဦးမြမောင်ကြီးမလာစဘူးလူကိုယ်တိုင်ရောက်လာပါလားတမင်းမစားရသေးဘူးထင်တယ်တမင်းတော့ချက်လိုက်အောင်မေးအေးစားမလာရသေးဘူးဟင်းကောင်ချက်ကျွေးတော့ခလိမအိမ်လာတဲ့ဧည့်သည်ကိုနေ့ယောက်ျားနှုတ်တောင်မဆက်ပါလားအတော်လူမှုရေးခေါင်းပါလာပဲနော်ရကျွန်ုပ်ကိုစက်ကြောဆွဲပေးနေတာကိုစနောက်ရင်ကိုမြမောင်ကအိမ်ပေါ်တက်ပြီးဧည့်သည်ကိုပါနေရာထိုင်ခင်းပေးနေတယ်ကိုမြမောင်ကအလုံများပြီးတော့တော်ရုံကိစ္စနဲ့အိမ်ကိုမလာတတ်ဘူးအလွန်အရေးကြီးတဲ့ကိစ္စရှိမှလာတယ်မှကျွန်ုပ်သိတယ်အခုလဲဧည့်သည်ပါနေတော့ပူပြီးတော့တိတ်ကြသွားတယ်ကျွန်တော်ကအကူညီတောင်းပြီးခိုင်းတော့မယ်ဆိုအောင်သိတဲ့အတွက်မျက်နှာကိုတစ်ဖက်လွှဲပြီးစနောင်နေချင်းဖြစ်တယ်ကိုမြမောင်ရှီမောပြောလာတဲ့စကားကြောင့်ကျွန်တော်ပြုံးလိုက်မိတယ်ဧည့်သည်လည်းပါလာတာကိုဘလောက်တောင်အရေးကြီးရဲ့ကိစ္စမှုလူကိုယ်တိုင်ရောက်လာတာလေကိုမြမောင်ပေါ်သေးသေးကိစ္စတော့မဟုတ်ဘူးထင်တယ်ပြောပါဦးငါကိုယ်တိုင်လာရင်ကြောက်နေပြီနာမင်းအတွက်အလုပ်ရအောင်ကူညီပေးတာပါကွာအင်းမကျွန်တော်ကနောက်တာပါကိုကိုကြီးခိုင်းတဲ့ကိစ္စဘယ်တော့မှမကူညီဘူးတာရှိလို့လေပတ်စံမရရင်နေပါစေစေရနာနဲ့လှုပ်ပေးမှာပါဘာလဲတနက်ကြီးစံလိုပြန်ပြီလားကြည်ဦးချွေတာပြစ်ကွာဖန်တီးရတာမလွယ်ဘူးနော်ခုတော့ပြစ်စရာရှိသေးရဲ့မို့လားအဲ့ဒါတွေကိုမြမအောင်အားကိုးနေရတာအလိုက်သိလုံလို့ကျော်မြင့်ငါပြောတဲ့မုတ်ဆိုးဖူးတီးဆိုတာသူပဲဖူးတီးဒါငါနဲ့ចောင်းနေပဲတငယ်ချင်းနမေကကျော်မြင့်ရင်နဲ့ကိုဖူးတီးចောင်းမသိပဲနဲ့နမေစပြီးကြားဘူးတော့ဆေးတိုင်ခဲပြီးဒူးလေးကင်ထားတဲ့မုတ်ဆိုးအိုကြီးတရားလို့စိတ်ထဲထင်သွားမိတာကိုမြမောင်ကကျွန်ုပ်နဲ့ကိုကျော်မြင့်ကြားကနေအပြန်အလှန်မိတ်ဆက်ပေးလာတယ်ကျွန်ုပ်နဲ့ကိုကျော်မြင့်ဆိုသူကအပြန်အလှန်ပြုံးပြလိုက်ကြတယ်ညော်ရရင်ွေးချမ်းလာချပြီးချက်ပြုတ်ဖို့ပြင်ဆင်တော့တယ်ညမောင်ပြောလို့ကုဖူးတီအကြောင်းသိရတယ်ကျွန်တော်တို့ထက်တောင်အများကြီးငယ်တာပဲခုလူကိုယ်တိုင်တွေ့ရတော့မှတကယ်ခန့်ခန့်ညာညာနဲ့ယောက်ျားပီးသားတယ်ဗျာမင်းကလေးတွေကလည်းဝိုင်းနေတာကခုယူထားတဲ့မိမကိုကြည့်ပါလားတမိရွယ်လေးယူထားတာမြမောင်ရဲ့ तू ကမင်းလိုအဖိုးကြီးမှမဟုတ်တာရုပ်လဲဖြောက်နှုလဲနှုတယ်ကောင်းမလေးတွေဝိုင်းနေတာသူ့ရဲ့ကုသူပေါ့ကိုချုံမြတ်အမှန်တရားမြင်တတ်တယ်ကိုမြမောင်ကျွန်တော်ကိုကြိတ်ပြီးတော့မနာလိုနေတာသိတိုင်းနော်တွေ့လားငါ့ကိုတယောက်တည်းဖြစ်အောင်ပတ်ထုတ်ပြီးတော့မင်းကိုသူ့ပဲဆွဲခေါ်နေတာအတော်လေဖိုးတီကျွန်တော်ကလူချင်းမတွေ့ရကြပြီမို့စနောက်ပြောဆိုနေကြတယ်လာရင်ကိစ္စမေးဖို့ကြံရွယ်တဲ့အချိန်ရန်တော်ချန်အတွင်းဝင်လာလို့စကားစပြတ်သွားတယ်။ရန်တော်ကကိုမြမောင်တို့ပြုံးပြရင်ကျွန်ုပ်တို့နာလာထိုင်တယ်။ရန်တော်မင်းကိုမိတ်ဆက်ပေးရအောင်မေ။ဒါကျွန်ုပ်ပြောပြောနေရဲ့ကိုမြမောင်ဆိုတာလေ။ဒီတယောက်ကကိုမြမောင်ရဲ့တငယ်ချင်းကိုကျော်မြင့်ရဲ့နဲ့။ဟုတ်ကဲ့တွေ့ရတာဝမ်းသာပါတယ်။ကျွန်ုပ်နာမည်ရန်တော်ပါ။ကိုဖို့တီပြောပြလို့ဒီအကူကြီးမြမောင်နာမည်ကိုရင်းနှီးနေရကြပြီ။ခုမှလူချင်းစုံဘူးတော့တယ်။နေပါဦးဖို့တီကဒီကောင်လေးကိုအရှင်ကမင်းစီလာတာမတွေ့မိပါလား။ဟိုငမဲကောင်နဲ့တလွဲသာဝပဲတွေ့တာ။ तू ကရံပယ်ရွာကုမြမောင်။မြို့မှာပဲအနေများတယ်။မြို့ចောင်းထွက်ဆိုပါတော့ရွာရောက်တာနှစ်သိမ့်မကြသေးဘူး။မုတ်ဆိုးလုပ်ကိုဝါသနာရလုံနေတာ။အခုကကျွန်ုပ်နဲ့တွေ့ပြီးတော့မုတ်ဆိုးလုံနေတယ်။ဟာပညာတတ်တယောက်ပဲ။တခြားအလုပ်နဲ့အသက်မဝင်ကြောင်လုံလို့ရတာပဲ။မုတ်ဆိုးအလုပ်ပဲဝါသနာပါတာလား။ဖူးတီကိုအားကျလို့တော့မလုံနဲ့တော့။ဒီကောင်ကအသက်အပူရီပါလာထင်ရအောင်မတည်တဲ့ကောင်သူ့ကိုတော့သွားအားမကျနဲ့ရန်တော်ကစီဝါရအထူးတလင်လှုပ်เสียမလို့အောင်သူ့မိဘတွေကနေတိုင်းတရားပြည့်စုံနေပြောရမယ်ဥစံတာဟုတော့ကြော့ခင်ဆိုတာသူ့ရဲ့မိဘတွေလေဟာတကယ်နေတတိသားပဲရုပ်ကလည်းမင်းသားရှုံးဖိုးတီလူမိမမရှုံးနေရန်တော်ကြီးကိုမြမောင်နဲ့တာဝါနဲ့ကိုထားအမပောက်ကရပြောလုံးလို့လိုင်းကိစ္စပြောအောင်နေအေးပြောရတာပေါ့လိုင်းကိစ္စငါကိစ္စတော့မဟုတ်ဘူးဒီကောင်ကြုံမြင့်ကိစ္စကြုံမြင့်မင်းတောင်မင်းရမင်းအသေးစိတ်ပြောပြလိုက်တော့
ကိုကျော်မြင့်ရစကားပြောဆိုသုံးနှုတ်ရမှာရင်ကျေးသူဖြစ်တယ်လို့သူထက်ငယ်တဲ့ကျွန်တော်ကိုကိုတက်ခေါ်တယ်။အသက်ငယ်ချင်းနှုတ်ချင်းစိတ်ရှိလို့ခေါ်တာမဟုတ်ပဲလူတစ်ဖက်သားပေါ်လေးစားသမှုထားပြီးခေါ်ခြင်းဖြစ်ကြောင်းကျွန်တော်သိတယ်။ဒီလိုကိုဖို့တည်းဘုကျော်အောင်ဆန်ဦးဆောင်နဲ့ရဲဘော်သုံးချိတ်အဖွဲ့တွေကဂျပန်မှာစစ်ပညာသင်ရင်ပြီးဂျပန်ကူညီနဲ့အင်္ဂလိပ်တွေကိုဗတ်ပေါင်းစုံကတိုက်ခိုက်တော့အင်္ဂလိပ်တွေတဖြည်းဖြည်းအရေးနိုင်လာတဲ့အချိန်ပေါ့ကဘာကျော်ပျောက်ဆုံးမှုအဖြစ်မှတ်တမ်းဝင်သွားတဲ့အင်္ဂလိပ်တပ်စိတ်တစ်ခုလုံးရခိုင်ရိုးမာတယ်အဆရှမရအောင်ပျောက်ဆုံးသွားကြတယ်ကိုဖို့တီအဲ့ဒီကြောင့်ကြားဘူးမှာပါစကားမဆက်ကိုဖို့တီရောအဲ့ဒီပျောက်ဆုံးမှုဘလို့မြင်လဲသုံးသက်ချက်တွေအများကြီးရောကြားဘူးပါလေဂျပန်တယောက်ရေးထားတဲ့စာအုပ်ကိုဖတ်ဖူးသူတယောက်ပြောပြတာဂျပန်တွေကကျွန်ုပ်တို့ရခိုင်ရိုးမာကိုအတော်လေးကြောက်တယ်တဲ့ဘာလို့လဲဆိုတော့တောင်တွေများတယ်လို့မြင်လဲမြင်လဲတောတောင်ထူးထပ်တယ်လို့ခြံဝဲများတယ်ငပြားယောဂဖြစ်ဖို့အတော်လွယ်တယ်တဲ့အဓိကသူတို့အကြောက်ဆုံးကယူမကြပဲဘလောက်တင်ရဲပြီးတောင်းချမ်းလဲဆိုရင်လမ်းဖောက်တုံးလူအုပ်ချားရလို့ဝင်ဆွဲတာကြားကန်လို့တေးရဲသူတွေမရေတွက်နိုင်လို့ညဆိုရင်မီးဆက်တညာလုံးနှိုးခြံစည်းရိုးတွေလျှက်စစ်တာလွတ်ထားရတယ်လို့ဆိုတယ်ပင်မဆင်းရဲခံနိုင်ပြီးဘသူမှမကြောက်တဲ့ဂျပန်တွေကယူမကြောက်တော့အတော်ကြောက်တယ်လို့သိရတယ်ကျားလည်းအတော်ကြီးကိုပေါခဲ့ပုံရှားတယ်။စာအုပ်ကိုရေးသားပြုစုတဲ့ဂျပန်စစ်ဗိုလ်ရဲ့တငယ်ချင်းတယောက်ကတခြားနေရာနေလမ်းဖောက်နေတဲ့သူတို့စီကိုရောက်လာတော့သူကသတိပေးတယ်။ကြားတာပေါ်လို့သတိထားဖို့ပြောတယ်။ဒါအောင်သူ့ရဲ့တငယ်ချင်းကအကြောင်းမသိတော့မထီထီပြုံးပြီးသူ့ရဲ့တနက်ကူပြရတယ်တဲ့။သူကလက်ဖြောင့်စစ်သားတယောက်တနက်ကင်ထားသူတယောက်ကိုကြားလာဆိုရင်တပ်ပြင်းမဲ့ဘာညာကျိန်းွားတာပေါ့။ဒီလိုနဲ့သူတို့တွေရပါကိစ္စတစ်ခုနဲ့အပြင်ကိုရောက်ပြီးစခန်းကိုပြန်လာတော့လမ်းမှာကားဆက်ချွရင်းနေကားပြင်တတ်သူပါလို့ကားကိုပြင်နေတဲ့ချိန်စာအုပ်ရေးတဲ့ဂျပန်ရဲ့တငယ်ချင်းကအပေါ်သွားဖို့ကားနဲ့ခက်လန့်လန့်မှာမတက်အပေါ်သွားနေတာစာအုပ်ရေးတဲ့ဂျပန်စစ်သားကတော့ကားပြင်နေတာအာယုံဆိုင်ကြည့်နေတော့သူ့ရဲ့လူအော်တန်ကြားလို့လှန့်ကြည့်တော့ကြားတကောင်ကဂျပန်စစ်သားရဲ့လက်ကုပ်ကိုဆွဲပြီးတော်ရည်ပြေးဝင်သွားတာတွေ့လို့တနက်နဲ့လိုက်ပြီးဝိုင်းပစ်ပေးမိတပင်းလေးကိုယ်နေလို့မထိလိုက်ဘူးတဲ့အဲ့ဒါရခိုင်ရိုးမမှာသူကြုံရတာတွေရေးထားတဲ့ဂျပန်တယောက်ရဲ့ကိုရီးအထုပ်ပတိကိုဂျပန်စာဖတ်တဲ့သူတယောက်ပြောပြတာနားထောင်ဘူးတာပဲကိုကြုံမြင့်ဘာလို့ဂျပန်စစ်သားစာအုပ်ကကြောင်ပြောရလဲဆိုတော့တချို့လူတွေကအင်္ဂလိပ်တက်စိတ်တစ်စိတ်လုံးပျောက်ဆုံးမှုကဂျပန်တွေကတော့ကြွန့်နေတာမလို့ပျောက်ကြားစနစ်နဲ့ရှင်းပြလိုက်ကြတာလို့သုံးသက်ကြတဲ့သူတွေရှိလို့ပဲကျွန်ုပ်ကတော့ဂျပန်တွေရခိုင်ရိုးမကိုကျွမ်းကျင်နေမထင်မိဘူး။တခြားဘေးအန္တရာယ်တစ်ခုကြုံရလို့အလောင်းအစားနာရှာမရအောင်ပျောက်သွားတာလို့ထင်တယ်။ကြားပေါ်တာဆိုတော့ကြားတွေတိုက်ခိုက်တာကြောင့်လားကုဖို့တည်။ကြားတွေကတက်စိတ်တစ်ခုလုံးတော့ကုန်အောင်ပျောက်မရှင်းနိုင်ပါဘူး။အများဆုံးသေ3နှစ်ယောက်ပေါ့။ဥရောပသားတွေကညံရီလေးမြင့်နေခင်မီလက်နက်တွေလည်းရှိရဲဆိုတော့တော်ယုံအန္တရာယ်လောက်နဲ့သူတို့အားလုံးမသိလောက်ဘူး။အတော်ကြောက်စရာကောင်းတဲ့အန္တရာယ်တစ်ခုခုကြုံသွားလို့သာအလုံးတည်ပြီးတော့အလောင်းရှာမရတာဖြစ်လောက်မယ်။ဟုတ်တယ်ကိုဖို့တည်။လီရင်လူနဲ့တောင်သူတို့ထင်တဲ့နေရာတွေကိုလိုက်ရှာသေးရဲ့လို့ကြားဘူးတယ်။တွေ့မသွားဘူးတဲ့။ဘယ်တွေ့မလဲဗျာ။တချို့နေရာတွေကလီရင်ကကြီးနုမရတာမျိုးတွေရှိတယ်လေ။ဒါနဲ့အင်္ဂလိပ်တက်စိတ်ပြောက်တာကိုကျော်မြင့်ကိစ္စနဲ့ဆက်ဆက်မှုရှိလို့လား။ရှိတယ်ကိုဖို့တည်။အင်္ဂလိပ်တက်စိတ်ဘာလို့ပြောက်သွားလဲဆိုတာကျွန်တော်သိစိတ်မဝင်စားပေမဲ့သူတို့နဲ့ပါသွားတဲ့မြမပြင်းကတန်ဖိုးကြီးရှေးဟောင်းပစ္စည်းတချို့နဲ့ယရနာတွေကိုတော့စိတ်ဝင်စားတယ်။ယရနာတွေကိုလည်းရမယ်။ကဘာကျော်ပျောက်ဆုံးမှုကိုလည်းဖော်ထုတ်နိုင်မှုဆိုပြီးနမည်ကြီးလာမယ်လေ။ဘလို့အစဉ်ပြေမဲ့ကိစ္စလဲ။ကိုကျော်မြင့်ပြောတဲ့ကြောင်နားထောင်ပြီးကျွန်ုပ်မျက်လုံးပြူးသွားတယ်။အခုကိစ္စကပေါ်သေးသေးကိစ္စမှမဟုတ်တာ။ဒီပေါင်းအဲ့ဒီတက်စိတ်နဲ့အတူတန်ဖိုးကြီးပစ္စည်းမျိုးဝဲယရနာတွေပါသွားတာကိုကျော်မြင့်ကဘလို့များသိလဲ။ကျွန်ုပ်ကြားဘူးလားရှင်နနာရီကြောက်မပါဘူး။ဒါကနိုင်ငံတော်ရဲ့ညှို့ဝှက်သတင်းပဲကိုဖူးတီ။သူတို့စစ်ပွဲမှာအချိန်ကြီးမဟန်မှန်းတိတော့မြမပြားပစ္စည်းအချို့နီးမျိုးစုံနဲ့ခိုးထုတ်ပြီးသူတို့တိုင်းပြည်ကိုပို့ဖို့စ조사ကြတယ်။အခုတက်စိတ်ကလည်းပစ္စည်းပို့ဖို့အတွက်ရခိုင်ရိုးမှတနေရာမှာလေရင်လာစောင့်နေတာ။ပစ္စည်းတွေလာယူမဲ့လေရင်ကဂျပန်တွေပြစ်ချတာခံလိုက်ရတယ်လို့စစ်သားတွေလည်းအချင်းချင်းပြုတ်ထားတဲ့နေရာရောက်မလာနိုင်ခဲ့ကြောင်ဖြစ်သွားတာ။ဂျပန်တွေကမြန်မာပြည်ကမပြန်မြန်မာပြည်ကိုသိမ်းပြီးအုပ်ချုပ်တုံးကလည်းညှို့ဝှက်ပြီးတော့ရှာကြသေးတယ်။နှစ်ပေါင်လိုက်ရှာပေမဲ့ဘလို့မှရှာမတွေ့လို့လက်လျှော့လိုက်ကြတယ်။ဒီလိုနဲ့အဲ့ဒီကိစ္စ
ลุงมาตีตุมาตีนิวว่าฉันนี่เนี่ยยิ่งตัวไปไหมยิ่งมาลุ้นเลยใช่หรอยิ่งมาสู้ยากที่เจนน่ารู้ทับอยู่หลายชาติชาไม่ด้วยตัวเจ้าพาลุงเลี้ยงสุรอที่พี่สิริเป็นยามาพักแค่เลี้ยงสุราอันนี้เสียสูบพี่มาทุ่งนั่งแกลุ้ยนี่บางกูจะมีเปล่าตัวเองเลยเสียใจกูแต่แกจีเกไปหนุ่ยเอาชาไม่ด้วยละลุ้นตัวชาวบุษย์เส้นสานี่อะไรจ้ารันเนี่ยเจ้าเช่นเสียบยางานนี้ไม่ใช่หนอพูดดี มีที่กางจอมีเสียแล้วพี่อาการยิ่งยากตาจังตัวตัดที่ด้วยละมาด้วยละตู้ละมีหนัวตู้ตัวเจเนียตัวพี่อาไปละนี่บางคนกูจอมีไอ้นี่อาเป็นยาเลี้ยงสุราตีนี่ไปละไอ้ที่เจ้าเราไม่เข้าไปไหมอันนี้จะส่งนิยาเรื่องลูกที่ยาเลยนิยาแค่แม่จะดูเอาเท่านั้นเองกูพูดดีจะโน้กูรู้ไม่ได้แล้วจะขอตัวไปมาขมยาด้วยจูมือสีพี่นี่มาสู้รู้ปะที่เจ้าเราไม่บัวเนี่ย ที่เกี่ยวกับเจ้าหน้าที่ลงมือเกี่ยวกับมาเข้าเบาเจ้าหน้าที่ดีโน่เต็มยุบเจ้ากวนนี่เลยเชี่ยงจีซีเชนนาไต่ตัวไล่ชาวบุอพยพไปทางใจอากูเกี่ยวกับเจ้าเป็นเส้นเจียร์เราต้องนี่เราเชี่ยงอยู่เป็นเส้นแค่ใหญ่กูจะมีอากูเกี่ยวกับดูเรื่องจริงนี่มาเข้าไปอพยพสิเนี่ยเชี่ยงอยู่จริงนี่พี่จ้าตุ๊กเจ้าลูกตีอะไรแค่มันมีปมเป็นลูกจ้าอะไรเปลี่ยนใจเลยจอมีแต่มาพูดดีน่าเลยตัวมาอีบ้าไม่เอาอย่าง พี่ไม่รู้ว่าไงนายเงี้ยน้องเสียงนิ้วเฉยๆตีด่าสุรจนน้องรู้เพื่อนมาอาจจะไปยังปกุรีไปสุรกูพูดดีเลยใช่ไหมนายโยบอิงเลยจะเสียมาไม่ตีมาพี่เอาไปนี่เย็บยันลานายตัวที่เอาสิเดียนี่เย็บยันลานายตัวหัวละอิงเลยจะเพียวตัวเรื่องพี่เอาคอตัวเรื่องมุสุยที่เอาไปตุนลุลายสุราเลยตัวขี้ส่งที่ไม่ชอบเขียวแล้วพี่เอาไปไล่ตัวเองแล้วมาเสียงยังเอาเนี่ยพี่จะเข้าใจ จีจ้าล้วนใจตัวในอิงเลยจะเผยกล้วยตัวละตัวในอิงเลยด้วยเด็กคนลูกตาไล่ลายละตัวเราเสมาไล่เชนลูกชาวพี่ยี่ลายมีตาสู้คอบีแต่ท่านเนี่ยช่างพี่ตัวละตัวจงเงี้ยเจ้าหนูตัวตาพี่พี่เกเรแล้วพี่มีบังวะเลยตัวสีปลาละตะคุชีเอราวชาวเลยชูท้าพี่บ่าวีกูพูดถึงแล้วพี่ไล่ไหนมาละมาติวไล่เขวาลูเลยกูยี่เจ้ามาเลยเส้นซาเสียมันลูกบ่าวพี่ กูมีเมาเนี่ยชินีเข้มเนี่ยไม่สวยสุดหรอกจันโอไม่สวยลูกตาบอดท่าบ่เลยลูกจีจาระบอกท่านเนี่ยมีบางว่าปลาลาลากูจอมีกูพูดดีไปกันตีพิวเจียชาลูวันตาบ่เลยมีบางที่ตัวแม่นี่มาชูลาบ่เมย์เซมิชิบ่เนี่ยพ่อเนี่ยลูกจามุลูเดียวเทส่งเพียงลูกชาลูบ่กูพูดดีมึงอ่ะเกี่ยนี่อ่ะกูพูดดีจะเอาลงส่งแซมไปอ่ะพ่อตาวีเอาลงอะไรตาบอดดูงาพี่ตาบ่จันโอรู้มาแต่ชาเปียงพ่อพ่อรีชินีลูกตีท่านี่อะไรกูพูดดีโอเคกูจอมี น้าเลยไปเลยเป็นนี่เราคิดซะทั้งเพียงเลยกูไปก่อนรู้เป็นยาวปามเลยน้าจะไปเล่าทว่าจ้าบอกจะโน้บก้าลูเป็นยาวปามเลยน้าจะไปเล่าทว่าจ้าบอกจะโน้บก้ารู้เสียยาวเล่าต่อในสองปามเลยแต่จีบันปัญญาเชื่อชูเนี่ยลุงเงยไปชูบ่จะคู่รอชีเนาะที่เจ้าช้าลู่เรื่องมาพี่อ้อพี่บ้านเลยมันรู้อะไรเจ็บเจตนาหรือเช่นนี้มาสู้รู้บ่เสียชาวกูจอมีที่เจ้าจะมาบุบบ้านเลยเก๋มีนุกิสาบีวิสุย ทำไมสามีกว่างาไปสานี่วิอุ้มยามมาหนัวที่มันยาอีมาละบาลีหนัวยายาอีเอเตเล่มาแข่งละนี่นู่นเลี้ยงยาไปลุลุลลันลันนี่เจ้าละฮ่ามาฮุบบ่าวอาการมีดาวแล้วก็น่าจะว่าทำไมสามีขนาดนี้ยังไม่นี่มาเนี่ยตัวละสามีปีไรเดที่มาเจาะจะนู่นตัวจะมาเป่าหน้ากุมยามาเมียล่าเจ็บป้าเจ็บตีนู่นละตัวเรเบ่เมียนี่เนี่ยตัวตัวอีสานอยู่เอาไว้ซาติดอยู่วิบยามนู่นละ กุมยามองสกาเจ้าจะโน้เปียวมีเลยตัวเปียวเปียวนี่จะบีเสียงเก่าเนี่ยด้วยลูกชิลูกเห็นป้อมยาเลยซาตาบีขนาดเปียวไทยเปียวเปียวมือเปียวไหลชีพยาการเกิดทำไมใส่มาตู้เย็นกาทาร์เกจังเปียวไหลการเกิดทิ้งไล่ปูเมสุราไล่มาปูบูเปียวเลยจะโน้กันและสั่งปีบูเวทไทยย้ายอยู่ในติดขวางแต่เสียงแบนอยู่กุมยามองเนี่ยกูจะมีโน้และสั่งเพียบปีไล่เดกูจะมีน่าจะไปตู้เปียวลามาพี่จังเปียวบี จันโอดูเพื่อตรวจสอบว่าเสียงเงยตัวเป็นชีไรจันโอกากุมยามองตั้งใจมุ่งเงยสก้ามาเปลี่ยนลู่เรื่อยๆแล้วพี่คิดสิ่งกูเปลี่ยนบุญยิ่งสนอตู้เย็นตบอใจปีตัวเรื่อยๆจันโอตั้งมาใจเงยประมาณนั้นนั่นสักแค่ปุ่มยานี่เลยกุมยามองเนี่ยกูจะมีหนุนเนี่ยจันโอกูนึกเสียบีทว่าตัวใจเลยหนูยาตัวจวนกุมยามองสนิทเทปีไรเจวันเสาร์นั่นสาวเนี่ยนู้สิตาจ้ามองจุดเดียวจีบียองเกี่ยวนี่เลยมาช่วยเจเจเนาะ
ดีวิสงเลียจ้าหลาลาเวเอ้ยไปเลยไปเลยสิเว็บบอกกูว่ากูเสียเจ้าจังแต่รู้จักตัวเองชวนมาเลยเช่าลูกจ้าเลยกูใจจ้าเลยเช่าวิลูกจ้าเลยแต่ตอนที่เช่ามาเลยอุ้มมาฟ้าเวเน่แต่ช้าเนี่ยมันตัวเจ้าอุ้มเนี่ยมาคุยไหนอู้คือช่วยน้องตีย่านี่ละฮ่าที่ลืมยังงาที่อาลงเชี่ยมาท้าเบียวจีใส่นี่จ้าเลยเชื่อเลยจ้าฮ่าอาลูกเชี่ยมาเลยลืมยังจีเปียวนี่ละเว้ยคู่เบียวเช่นจุนี่ละเลยมาหอบุ ไม่ใช่เปล่าอุยน้องเลจ่าที่ท่านเอาปูโซมาเชื่อหนูไม่มาไม่ยู่บ้าว่ะที่เอาเทนลุลุลเล่เป็นเก้ามาเลยใจเมื่อตัวมาตุยตีลูกเปียวนี่ละบ้าใจเมื่อตัวตุยไหนตุยน่าจะลีเจนสูบีน่าจะใช่ไหมน้อยะนี่กูพูดอยู่แต่แกเชื่อจ้าละไม่ใช่เพียงในชีวามาละอุยน้อยะรู้จักมาลูกสังเกตเลยแต่มีเช่นเวลาพี่เอาแกเล่นจ้าละมีไอแต่แกชอบลาลุยจีเวเอ้าเนี่ยลูกจ้าลี พี่อาโนยาเนี่ยตบหัวดูเลยไปซาเจเนียเปล่าหรอยิ่งเจเนียดีเลยอุลีตมีอยู่ไม่จีสูบีเปล่าหรอเฮ้ตมีนี่สนาพลุเล่สอแต่ใครเองสูบีชาลองไปเต้นท่าไรจ้ะมาพูดมาเล่นเนี่ยมูเน่แต่ตาลองเชิดเดือดตัวเนี่ยเลื้อยตัวมาสู้ลูกฮ่าโนยาไปเปล่าเนี่ยเลยเปล่าก็อยากรู้ชาวเปล่าเนี่ยกูยังเอาเลยตู้เชิดเดือดตัวเนี่ยด้วยคุยยี่ชาลองชาอยู่ท่าวจะเป็นนี่ละอุ้ยไปรู้เช่นนี่เลยฉันเอาตบหัวจ้าส่วนเนี่ย น้อยสกาวเปียวมีน้าเท่านี้หรอจันโอกาตูเปียวละน้าเท่ามีอันนี้ไงเช่นนี้มีเลยอีบ้าฮ่านี่ลูกชิดเจเจไม่เคยมีว่าช้าไปเลยกูพูดดีกันเขาหนาบอกกูพูดดีสิ่งนี้ไม่เอาลืมอยู่เลยไม่เลิกพูดเลยงาจ้าหรอฮ่าแต่แกชิดเจไม่เคยเลยงาเอากระซ่าตัวเลยถ้าเจ้างาชิดกูจ้างตัวละมีอะไรเต้กูเอ็งแสดงเจ้าแต่ข้ามาเปียวบูน้อยเช่นเอาคู่เรามาเปียวเปียสิเนี่ยกูพูดดีนอกจากมาเปียวเปียบ้าไหม จะเป็นรัวเพราะว่าในชีวิตชิดเดชิมิวแต่มูท้าบีบะอุบมาน้อยกูพูดอยู่ชิดตัวชิมิวบอกแต่แกชิมิตัวงาตัวสวยดูมิวมาชิโร่ชิดตัวตัวเป็นเส้นซาบีเลยท้าวตัวใจเดท้าวตัวใจผู้สวยแต่ที่พยาศาเกี่ยวใส่มาทายย้อยยังตัวเยาว์ในมือวิมยาคันซาบีเมตุย้อนเชื่อมือไล่ปะคันซาบีได้ใจย้อยยังเบียตัวตัวสวยดูเนี่ย ชิ้นใหญ่จีเน่เดตูมิวเรียแต่น้าบุญเลยเก้ามาเลยฉันว่าแม่กันจีกุ้ยสาวเปียวนี่สกาจังจันโอ้ยแต่สาวน้าเท่านี้มีเลยอู้จ้าเลยเนาะน้อยอุยยานาลูมาเปียวจันลูอารมณ์มิวที่เชิดจ้าเราจะตาดมิวเรียมยาให้มวยบีเปียวเสียมีตาสูงเลยเพียงนี้มาเนาะเปียวนี่ตุ้มยาเรียชิมาเชลเล่ไม่ใช่ปุ๋ยอุยยานาไม่มาไม่ชูเลยเก้าน้าไปตู้คลีทั้งยามะเก๋ ลิมยาเรจินูเนจาร์จาร์เรนเอาเชฟไปตลุพี่มาสลุพี่น้องไม่เจ้าหน้ามันรู้ลายเจ้าน้าภาษาจีนว่าอะไรตาวันเนี่ยเมลองดุยเลยเอ็งรู้ลายเปล่าน้ามาจูโรเม่กูเมลองเนี่ยกูตาว่าอย่าไปกูพูดเองนะว่าตาเปล่าเลยไม่ยันนี่ไปวันพุธจาร์บอกฉันน้องจะโน้ดูน้องเสียงทักกว่าตัวเลยอู้น้อยเอาเชล่ะที่กังวลเลยที่นี่ภาพเช่นนี้เลยป้ามาไม่พี่เปล่า กูเจ็ดเดือนตุสิยาเจ็ดสักห้าเจ็ดเจ็ดลูกบ่ตะเกียบสู้อ้วนเว่น้อยเอาไม่ยามาคู่อ่ะน้อยเอาเป็นมีนี่อะไรเจ้าเลยน้าเลยท่านตะคุรอชีบาร์เลยน้อยเอาเจ็ดเดือนลูกเปียวเลยไม่เอกรีบบ่อาณาเสพที่นี่มีอะไรมูละน้าเลยบาร์เลยกูบอกแต่ปีวิเจ็ดแค่ตุเดียกูนั่นแหละเป็นไม่รู้ยามเลยอะไรเนี่ยเป็นแต่ปีอ่ะเลยสิ่งนี้ไม่สู้บ่าวตะคุเว่อุ้ยเจ็ดเจ็ดสามไม่เอกรีสุย อุ้ยส่งแต่เช็ดเช็ดพี่น้อยเอาเช็ดไปบ่อุ้ยบอกน้าเลยมูปีทารุจีสุดเต็มมาเลยน้อยอุ้ยน้อยเอาแต่แต่ลองชูมีจ้าเช็ดตัวบ้าไหมน้อยจีนูสาวเปลี่ยนจีนูเชียงกวนจีนกางดูเวลาเลยจีนูมีนูสาวเนี่ยน้อยเอาพ่อพ่อเปลี่ยนแพทย์ทามีเลยยันนี่สาวจีนูเอ็มมาลูกสาวเนี่ยไปเมื่อลงนู่นเลยเมียตาว่าเช้านู่นเนี่ยเอ็งเชี่ยกูเปลี่ยนมาวันพุธไปเช้านู่นจูนาร์เอ็ม มิวเชตโลจีเยียบยาตัวมีเนตตาบุกูเปียนีพูดทายมิบอกมาจีบยาวมีอีเจมยัยนี่เลยมวยรีมีลามีมีจวนตัวเราเปียงเซียวเช็ดชาบีจีนวิเตบีเปียวเจจีบยาหนูเล่าเตจีมามิบอกว่าอูชาบีปะปาลีเลยยีเบนนั่นเราโจทาวทาเราลีทาเรจีบยาในโจเนบีซาฮิงแกโมเตียงเทบีอ๋อชาวเยจตุนีลีเทบีตั้มยัยนี่บีอ๋อจีเยียบยาตัวนี่เลย กูตาว่าไอ้มาทำไมเช่นนี้มาตีตายรอส่งสินะพาลูกจะจ่าย
ပါရင်မဟုတ်တိပတိမချက်တတ်ဘူးတော်ရရင်ချက်ခိုင်းမနေနဲ့နော်အိမ်မှာမိဖို့ကြောင့်မဝင်ခိုင်းအမလီလင်းချင်းမကြီးရဲ့မခိုင်းပါဘူးမိမမယူခင်တည်းကတော်ပြထွင်ငါပဲချက်ကျွေးလာရတာတမင်းချက်ခံနေတိုင်းတော်ကောင်ချီကောက်တယ်လို့ဟင်းစားပဲသွားရှာမလို့အလုံးရှုပ်ပြနေလို့ငါချင်ချက်မချင်မဲလုံးချက်ရတာပါမဲလုံးလည်းထမင်းမဲချက်ခိုင်းတာသူချက်တဲ့ဟင်းကြငါစိတ်မတန်ညစ်ပတ်လို့ကုသားဝနော်သူများယောက်ျားကိ
Chinuga Jericho Taubi, a me disown shoe sabido, Jibiato Wani Lady. No yaw let a son con lido, Tawa the Kugupio would jansi nidi. Uni a minu limia yam pitariso, hola tawa. Chino limia in pegamale, Melo nule yam pitali. Apilule kutawa. Shana, Kuma Matijan, salmon in it. Me mute me solo. Felling on tap on Kukaimia, marabe. Palule kutawa. Tino bongu la matibia libo. Dear tie sagu ate teju labi. Kutawa, be latali. Me lame in it. Nava lao toka yaltane, tila. The yam yana ne lu. Nami ma jijine solo. Tune tu jimia. Nane meloma. Nami ma tuitwali. Tapon duyave tawaya, palule. Guine tini de mula. Kau ye movie anari. Witare pursu levin tetini a pony pala evia. Era mima ne pietana teta valio. To shin yu yare. Tawa sepia lepia pioni bo chibi. Shana ne teno. Diago dia, near via chibi. Si chini ao mane ting me tayare. Tintin layam yana de mani. Melua tushia jacquaco. A kuti lepiane mati du. Melo, tauligua. Yakwaji she tabio, baloniale. Tomaba, are you nida? She nodoka, elumu luman to mamatia toy. Tema miba eo, piamana cumelo. Jubi or three beatara. Ha, minua papita le. Tintelaya melo, Nana supo be pionia or chichin. Melo mooni de bonle. Tintelai chitae pitao tinayare. Shano, Garu mooni de bonle. Minyata pipo miami. Gui puti o mishailabu. Hobare, Kumelo. A bio the boy jaila dava. Kamya me mau, tino toma piano. Melo milarao, shanawa maquema wet wink and all. Melo dui we dore. Tintin lao mirole. Patu la piale, mapiwi me. Tapon la piara. Saria, tintara, tia o teshinia. A coupu ti tanivi. Higa, now ailu lamatini. Nale, milu. Me mane kitana, tetara. Boa du rigua. Kamya lay minin it. Bongri bulleta hotemula. Yau jasu mandai bio. Ho de qua. Nati out te sobi. A pure kama solo. Me boniva. Me me mau piavi. Ti out te mojang piara. Na me ma me me mau. Me boni toapi ani me. Genarong alemadiu. Avia. Nizia, poor shalu. Ti out te pure kale biniao. Come here, do jim a gown and luwe, good hour. Me ma. Now a luma musia bau. A loutine without do no. Thought or thou no. Yotavita, Dinda Jola, Papimilisura. Eva, say Tava, Nama Pisio. Meloa, Mima Pietu, Quimu Jarane, Tushia, Yaka Kami, Taudore. Melone Tawa, Gutomi, Lampia, Nare Kisa Mati Dilu, Tinuka, Shempia Libi, Lima Lai Mide. Tukuro Tawa Drasikan Jashide. Mean Lai Misui, Camera Pine, Likewim of Punail. Say Winsawu Gonu, Lightini Abia. Tino Camela, Kuyu Pamia Toka Bilu Levia. Me taku tinuka sound shall be any name, Miju Kaina. Melon like him, Mula. Noya, nearly I think I tie a persani, toyu bow. Noya, could you mean big a persani, toyu bido? Melon nation now, through Wizuri, quabi lady. Tawa Malapusuro, through drep hair tie a wizu, don't your quay jarabaqua. Ah, Malapulu, but do pure levia, every persani name, me mouth, toa choama. Tawa Sakata, tinu do along pure like me tie. Chino do tau sa yin saka wain pwe pyo bi, shinai lama, wain ting lai jare. Tepekhan cha bi ye chay ma, kucho mienu shao la jare. Kucho mien ma pao te, lua se yao, a long shi yi mumo shi jare. Luji bai su lu, kucho mienu shui, nao tre niyao pare. Jena na se cho tong se shui rani ve, mingli niyao le pa la jare. Kamarai le pa cha talu, lena pa du chu le tui yare. Kucho mien u sao mi, chino do ne tu pwe u meisa bi ye. Kutomia
ยาปยาตายสักครั้งยูมามีบงแล้วปยาไล่แค่เรื่อยๆมูซูรีตาดมีตาชาเร่มีบงเนี่ยเสียเสียไปอ๋อชีสเวทาระจันโอรูจีนี่เลยขันมันจีมีบงจ้าอุชาบุจันต้องเนี่ยขันไปแค่ยาบีมันแกเนี่ยตีผิวใจชาเสียบุจันจันอัตตาต้องแต่สุนีตาเรื่อยๆเลยแล้วขยี้ตาวนเมรีชูมยาวนเมรีตุยาเร่ตีใจชาเร่มีบงจีบีจันโอรูจอมยูโนเป สนิทจ่าซีเซนทามูจีจูมีเลยจันโอกาขี้เสียมีบงจีเอไอเสียกูตัวยาเมเชียตอนนั้นอยู่จอบเชียตัวยาเมเช้าหนูเชียตันตัวยาเมเนียเลตุยาเลยข้าแค่จันจันเลยขี้จันเดียมีเชียตันยามาเชียจ่อจันโอรู้เลยอ่ะตะกุยต้องสาวเนี่ยใช้ใครเตยูบีตัวลานายมาเชียบีเมกูจอมยืนเลยอ่ะมันก็แค่ขี้ตัวเองซาตาผู้ใช้คำมาสูเนี่ยตะกุยต้องสาวเราหมอเป็นมาเตยจีเม ยิ่งมีเจ็บจะสิ้นอยู่ลูกพี่จะมาตีจานี่เลยเสียข้าเตยูบุเจ้งเตี๋ยวลูลูเอเดแล้วขี้ยาตีชวาริมาเสียข้าเตยแม่ตุรีชาเมลูด้วยท่าไรเดเอเดวิวจันโอดูชวามาตัญญาเอเซบีน้องนี่มันเนี่ยมาจันโอดูโจ้จังขี้จ้าซาเจนทว่าขวาเกจ่าเลยโจ้ซาทว่าลาเรียจังแท้จังเซขี้นินจ่ายาลาพี่โจ้ชิวยูมีเพียงแล้วขี้ยูตัวละเธอและซาข้าปูวิปเป็นแม่โน ต้องไหนแข่งชาวพิเอเชยขนาดเพียวหน้าปีใหญ่จันโอดูเลี้ยวลีเจนชีดูโมคุณเราปงมาตอนนั้นอยู่เชตันยาระมาเป็นแบงกูยังเนาะจิมารุตัวเรียตัวเรียสันวีตีเป็นแบงแม่เจ้าตีเจนาระชูมีมีเจนุจิมารุพี่พี่กูยี่ปีนุจามละอารอนาบารีไอ้ลูกกิสามอยู่จันโอมาตีอยู่เปียจันโอเลี้ยพี่เรียนพี่มอสุลูกจามจ้าเดียวก็มาลีเนียวกันเชนเอาตุลุตีเจนามีมีบุลาขอเรา ฉันว่ามันไล่ลุงยิ่งสั่นเลยงั้นยังมาว่าพาร์ตี้จะเลยกูเชื่อใจปีไหนเนี่ยที่ยูมาตัวเลยกูไม่ตีให้เจ้ายังไม่ใช่ตลอดไปกูกูยี่ปีไหมโอเคกูยี่ปีไหมสรุปวันตาบาร์เลยนี่ไม่ตัวลุกูเนี่ยไม่เอาไปดูกูเนี่ยไม่เอาตาว่าเจ้าเจ้าเนี่ยมักสู้แล้วกูเลิกตัวลุกแต่พักกันเลยนู่นพี่ยานเนี่ยเปิดตาเด็กจะปุ่งยายจ่าไปเลิกเด็กแต่ว่าไม่เคยเนี่ยกูวิ่งย้อนนี่เลยกำมาลีเนี่ยก็ กล้องมาลีเนียก็ยกยิ้มมาสู้เรียบยิ้มยูตุริโมวิสาเปลี่ยนเสียงจะจอดลาปานีจ่าเลยแต่ช้าเช้าจ่ารีจวนไม่กลีเนียลาโคราวคุณยี่ตีเย็บเช็ดและแข่งจ่ามาพี่ปีเมฉันนว่าเงี้ยนี่เลยแต่ว่ากล้องมาลีเนียเนี่ยสกัดและส่งจ่าบีกล้องเราเราชูกันจริงเนี่ยด้วยอะไรจันโอตรีปีสกัดเจ้าชัวกล้องเราชูมาลาตันลูไม่ลงกันเนี่ยตุมีตะนักกูไก่หมูจังบีเม ไม่ใช่เรื่องสิ่งนี้เลยตาว่าเดียวคุณมาวันตาอายาเพี้ยนเลยยันนี่สาวน้อยจอดเดียมาสักครั้งจะชนะใจกูจะมีหนูเพื่อนยาสาสาบีอ่ะเป็นแม่มีเอียสาวเวมีเอเซนีจ่าวีจันโอดูนี่เอากระเลจ่าเกินจ่าวีไอผู้ซีเซนทารีแล้วที่เอ็กูชอบจ่อจันโอดูมันได้สาวสาวเวคีสัตว์แค่จ่าเลยสาวยาดีมันได้ไปหมดกูสีอันวิเดวีเอาดูดีสาวทารีเมื่อเช้าไม่ยินเอาจันโอกระตุ้ยผู้เสือ ยิ่งยันตัวเสี้ยวนี่ยัยเมลูเนี่ยฉันว่าจันโอโกมีวิเสี้ยวนี่ใจแล้วก็ไล่หนีตุรีเนี่ยตัวเราวิววิวเสี้ยวโตจังที่พอจะสามีวิววิวมีอะไรจีมีเลยจีนี่ยามยิงเวนัยะจังกูรีเวนี่เลยจันโอโตตรงยาทูปุรีจ้าบีตุยปูนี่เสี้ยวกูเล่นลิจิงอ่ะพี่โลปีเดียวลูริวสังสัยใจแล้วก็ลูรีนี่ลาเลก้าเสี้ยวขัดตัวเมียเสี้ยวจ้าบีเนี่ยแต่ว่าก็มาลีเนียวเนี่ยเพื่อจ้าบีชินี่เขมีเนี่ยจ้าบี ตัวจันโอดูเนี่ยมาเลยไปกูจอมยืนอุ้ยเนี่ยเป้ามีตัวยาท้องแสนใจโชคดีเนี่ยเสียเราเพียวสูบีอ่ะดูตัวหลานนี่ใจจันโอกาอันนี้ไม่ใช่เรื่องนิยามีมูกูจอมยืนอุ้ยเนี่ยเอาคาทาบีอันยันเศร้านี่เลยจันโอดูตัวเรื่องเวกูบีเม่ตัวรูดจับผู้มันเรื่องนิยามีมานุ่ยจูรีชาเข้าบีอ่ะปัวจะซาชิงนางบีอ่ะเอากูจะซาพิชชาทาบีเกเรเส้นนิยามีมาวันหลังเดินหนุ่ยเส้นบีเกเรก็มาลีรีปาลาโรเบกี้ดูไม่เลยบ้า ที่กังมาลีรู้อะไรปาลูต้นนี่จะไล่เชนี่อะไรมาติวแล้วก็เอาเชิดด้วยฉันว่าไม่เคยรีบปาลาเราไม่ใจสักครั้งเดียวเลยไม่รู้ว่าเลยช่วยปีนวาสุเรติเอาเลยที่รู้ไล่ลาบีเจ้าข้าปีตัวราสุอันนี้รูปเช่นนี้ไม่น้อยกุยพูดดิช่วยปีนวาลูปงสามีมาหอบเบากว่ากูมีมาว่าฉันเอาดูเจ้าข้าปีเมียลูมิโอข้อลามาปีเบาตัวรูปเพื่อเจ้าข้ามาปีอุสุราเราเสียชะเจ้าเจนจ่ายตัวรูปเราฉันเอาดูเจ้าหนีเลยไหม เพื่อสิ่งนี้เราต้องสู้กับมาลีเลยจะเอาไปแลกเงินรูปเบี้ยมาเลย
มิโนะเองเส้นใจที่ลูกเข้ามาเรียนรู้เป็นแม่สิ่งเรียนที่คิดยิ่งมีเป็นไรเช่นมาเลยกูมองหน้ามาตาเจนลูกเสียงมีท่าเบี้ยวสาวสาวปีจ้าว่ากว่าอันนี้แค่เจ้าเองเนาะเชื่อกากไว้ปีบ้างไหมเจ้าอยู่นู่นนู่นมันนี่จิ้วตัวมีตัวเรศเราเชื่อตาตากูเนี่ยนะงารู้ขั้นเจน่าขั้นหนูจ้าเรศุบิขั้นนี่จ้ามาถ้าเราเข้าใจฉันว่าลูกเบี้ยวมูท้าวจันว่าไม่มาเลยตัวจ้า มีมาเชียร์เนี่ยตัวลาบูบ้านเนี่ยเทียนเดียวไหมมีหนูเนี่ยก็ตะเกียกเกาหลีตาว่าจีบ่าวกำมาลีอย่าปาลายมึงนี่ชาจุยบีกูตาว่ากูตาว่าเนี่ยภาษากรรมชาพี่เนี่ยกูตาว่าเราเปลี่ยวมันนี่บ้านนี่หรอกำมาลีสักคำยาร์เราก็รอตัวตั้นนาเลยตัวเปลี่ยวเจียนเช่าเปลี่ยวนี่ลูกหัวเราหน้านี่เนี่ยไหมไม่ลงสักคำจ้าวจันนุ่นเนี่ยเช่นไหนตัวเปลี่ยวจ้าสว่าจีมีเลยเส้นหน้าอีกแค่มาจังจ้าช่างตะคุ่ยเช่าเขยใจช่างไปเตะต่างเข้าม
ချက်ပြုတ်ဖို့လည်းမှားထားခဲ့တယ်။ချောင်းဘေးခလန်လန်နိုင်ဝက်ခန့်ရှောင်းရမယ့်နေရာမှာအင်ဂျင်၄၀ခန့်ဥပုပ်ကုန်းလိုခေါ်တဲ့ရွှေတရွာရှိတယ်။အဲ့ဒီရွှေမှာကျွန်တော်ရဲ့အသိမိတ်စေဝေရှိတယ်။ကျွန်တော်နဲ့အရင်းနှီးဆုံးလို့ဆိုရမယ့်ငွေပေါ်ရွှေမှာရှိနေစေဝေစုတောင်းမိတယ်။သူကရဲရွာလူကြီးဖြစ်တဲ့အတွက်ရဲရွာတိုးတက်စေဝေစောင့်ရနေသူ။အရှိပြီးမကွေးတိုင်းမင်းတို့မျိုးနယ
ตัวนัวมองแลนลูกคนเดียวตัวแลนี่มองมีเพียตัวใจน้าเวลาตัวเร่ติดกงเตะป่วยซาเรียเชี่ยขาลูกเอ๋อุบกงชาวอากูยายอุบกงมายูเจตัวเย่สิลิพัจจ์สิกรัตซันซีซาเชี่ยขาเจ้าส่งยายเสียงเราสกับยอร์เลยนั่นซาตงซาคันเป็นปาวซีเตะปูมยายจันนุเนชันเอาชาวตัวเด็กพี่พี่ชอบเขยใจวิบอยเอ๋อมีจีโร่ชาวที่เป็นคนยูบยาลูชาวลาเขยโร่ กงพี่สิริซาเต้าเสียเจ๊ข้าเจ้าดูเจ้าชายใส่เดชเอาเจ้าเขยใจชาวตาเรียจันโนดูกว่าจีกว่าจีเล่าหนีใจตั้งแต่ดูปลาเรือดูซัวลุงไม่รู้ที่นี่จ้าละมาสู้ไหนวิบอวิบอยลาบีเอประตูเล่จันโนขอแต่เนี่ยโซจะทูแต่เนี่ยดูตาเมย์เมย์ว้าว้าพันไปลุดเดียวดูมีแต่เนี่ยไก่มีทั่วไหลมาเลยเมียแต่เนี่ยจีไก่มีเปี๊ยมลุล่ะเปี๊ยมเปี๊ยวเวนลุล่ะฮะง่ายอย่างเลยลาบีง่ายโซกันนี่ ดีเจนี่เนี่ยดูเลยเฮ้ไม่พูดดีเว้ยวิบวัฒน์จันโอโก้ตัวตาละจีตรงอย่างนี้สีดูลาบิดอจันโอโก้ไม่มีตัวบงชาเลยไปเลยเอาละไม่มีเราละเสียมีอุบลีอยู่แค่ยานี่ลูละแค่ยานลูมาหอบหูเฮ้จะเป็นสีเนื้อสุดหรอทำยานี่ดูลูทำยานลาได้เด็ดเท่นี่ละลาละไอเนี่ยเว้นจ้ะสั่งเงี้ยน้าเพื่อนไอยามาเยสัยเพื่อนมีอ๋อจะเพื่อนคงได้ชาตาละดูยาเลยวิบวัฒน์ตัดที่เพียงเดียว จงตะลุชาไปซาเต้าอย่าละบอกว่าป้าต้อมเลยงาเอวิพิวพิยาสิมันได้ไปมาเต้าเชี่ยมากว่าจันโอคู่มีเสียกูยีจ้องเสียชินุคุณนั่นว่าจ้องแดนไปกูตัวมาลุเอ้าที่ว่าแทนมาหรือใช่มาละเมียเลยมาไล่เลยมาละลาไล่เลยแต่แค่จีเจวิลูกใครเนี่ยคุณนั่นว่าจ้องแล้วจะเป็นเราตัวมาป้าตัวลงมาเลยโดนแน่ดีตายจะด้วยแสงปอลุประตูมาตัววิ่งกว่าจ้าจ้าปอลุ นี่แค่รู้สึกรู้เวเนียเว้นสวยละจันโอคิดสิ่งที่คุณและแขกท้าลูกว่าเอเดียวไล่ปุยามาจะพูดลงสู่สิ่งลี้ยาวต่อใช้การรู้เรื่องกว่าจำเป็นสมองกว่าสิ่งที่พูดดีซีมยาเลยไหมเราอันนี้มยาเลยเขยิวนี่สาขาหน้าสาเราปีเนาะและจำไม่เท่เนี่ยมีหนูตัวไม่เขยิวใช้การตีแต่ลูมยาตัวเสียมาลูลูเนี่ยน้าลีกับเราเนี่ยเส้นจีเลยไหมนี่เปล่าจังบอมาน้าตัวลู ความรีบเปล่าเปลี่ยวเป็นเนี่ยตัวไหนมาเลยงูบ่อยยี่เปียนน้าเรื่อยสวยนะเขาด่าบอกเจ้าสิเลแกลุดด้วยนี่เนี่ยมาเนี่ยจังหวีเตียมาเนี่ยคว้าจ้าจ้าไปแค่ไหนมาเลยที่เพื่อนก็ช่วยซะน้าหูตรงเปลี่ยวจังบอกว่าติดอยู่ช่วยชาจ้าละลีเจนลูพี่นี่รอที่เพื่อนก็แค่ไหนใจตัวเลยตัวไหนใจลูแทงไปเล่ามาเตียนแล้วตุลูซามาเนี่ยตุลูแทนาเนี่ยกูนี่เลยไหมนับวิ่งคุณนวลจังแทนไปกูแล้วเปลี่ยนลูเจ มูซูพูดเดียวกูแล้วเปลี่ยนข้อรู้ใจเช่นแล้วหนุ่ยตูตีไว้มูซูไปภาษาโน้ลังคียามาไว้มูซูพูดดีเอ็มมามีเมื่อคืนรู้ว่าจะดูเด็กชายเราซีเซนบีบะรู้ต้องยังน้อยเท่าก่อนแล้วเปลี่ยนมูซูเดียวซีเซนบีบะซิวเลยจารย์เอาไว้สักกระสุนเบียวปูมาเต้าหนิเนี่ยเล่าซีดนาชีบุกเกาหลีเกาหลีกว่ามีอะไรเจสุสิงเปียมาเลยเกาหลี
วิบวับสกัดจังจะโน้ยมีเลยวิบวับเนี่ยจะโน้ก้าเข้มเงินลากันนะเนี่ยแต่งจ้าวิโมย้อมมาหน้าสู้มาหน้ารีวิบวับจะโน้เอเดรีเนี่ยวิโน้ย้อนช่างบีมาสักแค่จ้าทายยันนี่มาเอเดรีขอลาบีเอาตะเข้าเปลี่ยนลากันไหมมีเบกาตาไม่เนี่ยเปลี่ยนขี้ทรวงลูกจ้าวซีเจนท้าบีมากว่าแต่ขวัญจะไปรับเต้าตัวว่าสุกว่ามีอุ้มมีเสียชิโน่พระจังมีมิโน่เลยเต้าเพลย์เปลี่ยนลูกจ้าวไปมีอุ้มลูรีเปลี่ยนลูกจ้าวตะคู่ชีเลยมีอ่ะ เสวะสาวชีเยซูเซลิมเต้าเต้าผู้เลี้ยงกว่าเป็นเสวะชีอามาเลยเอร่าพี่เรามาหูบูจันโน่ไม่มีเงินละสาวไรเดี๋ยวซูปัจจุบันไม่มาทะเลาะชัวร์คลีมียาลูกว่าเชมีน้าที่เอาจูนาราลูกพี่จ่ายคุยอยู่ทาราเลงเงี้ยชัวร์ชัวร์เลยเด็ดเอร่าไม่คลีรีไม่หูใจเดียบพี่อาเซสาวชีเยซูพี่นี่จ่ายงานเลยพี่บ่าวฮ่าเป้ากี่ยากว่าไม่จ่ายทาราตะคู่มาอัมมาหูบูเอตัวเราไม่กว่า มีจ้ากูนี่ยังไงงาจ้ามากูนี่เจ้าละงาจ้าไม่เคยรู้เสียตัวมาบ้าเปล่างาไม่มาเอี่ยขนาดขนาดทวีนี่ลูกตัวเอี่ยมาพี่สิเจ้าลูกเชียวมามวยพ่อจะโน้จ้าเป้ากี่ยาสกาวรีเปียจ้าลายมาสู้นายพี่ยาสีเจ้าหนี้เอ็ดว่าแค่ตัวใหญ่จะโน้มาเชียวพี่เลยสกาวเลยช่วงจีฮันมาดูมาพี่เจ้าลูกเลี้ยนี่เดี๋ยวลูกที่นี่บ้องใช่กังมีเลยดีเสียตั้มมาดีจีบุลูเลยมีเจ้าหน้าลาลูกพี่ไหนมาละเจ้าพี่ไหมเฮ้ยละเจ้าตายไม่ยาก เจ้าพี่ไหมเฮ้ยละเจ้าตายไม่ยาวละไม่เล่าต่อเนี่ยไปพี่อาศัยส่วนพี่อาบุเจ้ามาต่อไปนั่นล่ะเราเนี่ยมาสาวเสียทูบีจะนี่เราท่านยาวไหมถ้ามาเสียส่วนมาจะนี่จะมาต่อลูกยาละจะนู้นเล่าที่นู้นนี่แก่ละเอ๋กว่างาเส้นสาวไหมจะนู้นดูเนี่ยวสายทวนอะไรใจมือบอเส้นสาวีใจยิ่งแค่เลยแล้วมาเช้าหน้าว่าพี่อาศัยอาจจะเกี่ยวเสียละกูพูดดี มีเลยพี่อาซีรู้จริงลูกล่ะรู้จริงมาอุบยาไม่จีระกูพูดดีฮะพี่อาซีสั่งเสียมาไม่รู้ล่ะชีเน่ไม่ชีไหนเนาะหูรู้พาตัวไปมาเลยด้วยนี่มีอะเจ้ามาเต้าไปที่กองมันนี่ไหนมาอุกว่าเอ้าปู่มันนี่เนี่ยที่กองว่าเงี้ยเรียกเต้าหน่าฮะมีบ้าตาหน่าเราไม่เช่าแต่แกมาเต้าไปนี่เนาะมีบ้าพี่รอจันละไม่ยาพี่รอจันยาเลยไอ้ลูกสุภาตัวไปมาเลยที่กองว่ามูหลายไม่มาอุจิตาที่ลูกเนี่ยพี่จะน่าใจมีบ้าพี่ตัว คลีรีเลสเว่ยบ้าอินเซนจีน้ำมันลดตัวเบาสุดตัวเปลี่ยนคอเปลี่ยนเต้าเปลี่ยนยี่แต่เดียร์เลนี่ได้ก่อนแต่แกรู้ไหมเมื่อตอนนี้บาปเจตนามันไม่ใช่หรือไม่มาพิจารณาเองยังเส้นเสียเจ้ามันไม่ใช่หรือไอ้ที่ขวดดรอสิ่งเดียวไปเนี่ยจะไม่ด้วยเลยด้วยจะบาปไปเลยฉันว่าจะโน้จังตัวพ่อจะไปชี้นี่รอเลยจะโน้ดูช่องการเสบียวชาวโต้เต้าเปลี่ยนบ่มาตอนแล้วไปสามโมบีใช้เด้งเงี้ยสั่งลงเนี่ยด้วยอะไร ทำไมเช่นนี้มาไม่เคยเห็นเต่าว่าด้วยอะไรจนูกาขี้เสียด้วยรู้ว่าตารีตัวยาวสีเส้นเนี่ยเจ้ากูจะมีอุปโภคอย่างไรวิจิกิสาด้วยผู้เสียมาลูกเจ้าขี้เสียเส้นเปียบุตรรู้ว่าเจ้าเปียวไหลจนูดูยิ่งชูบุตรหน้าร้อนฉันเอาเนี่ยไม่ลงไหลป่าไหลจนูเจ้าบอกว่าจะไปชี้เนี่ยเจนี่มาชี้กูเปียวชี้เลยเจ้าต้องมาจัดใจไหลใจมิโน่เปียวท่าเสียชีเลยเช่นตอนเอเดวินเต็มมิชอนเนี่ย ที่เห็นลูกโตเรวีโตต่างตบ่าวว่าอย่าตรีปีตามยึดใจเลยตู้สิเดเสียลูกเดอปูลูกเดลูกทิ้งใจเลยไหมเช่าเต่าลาลูกโชว์เลยที่เขยี้จนลูกตรีปีสกับพี่อย่างแค่ตัวยามะที่เขยี้จนลูกเดียวเดอุสานลูกมิจาวนิโนบ่าวไว้เบียวเบียกุญีปีวูลูเดจนว่าสกาลเต็มมาพี่ลูกตู้ว่าจะมีอุทิมาสู้เนี่ยโชว์มาเราเต็มมาปูเนจนว่าเยาว์เวพามาเต็มมาปูเนกูพูดดี กูตาว่าจะเราไม่เบี้ยวเท่าละจันโอดูเผื่อเลยตัวเดียวเอ้ยลุนี่ก้าวมาเลยตัวเราลุท่าไรจันอ่ะปะจันโอ้ก็ไม่ลงในฉันเอาตรีปีสก้าลุยามียาเบี้ยวไปไหมตัวนี้กูเสียใจเลยเสียมิชาสงวะเสียที่อาจจะลุยเราเจเจตาว่าเอาไปกูตาว่าเราก้าวมาลีรุ่นเนี่ยไม่รักลุยจานี่เฮ้ยละตัวนี่ไม่เรียกเส้นนี่สัวจันโอ้เล่นมันไม่มีอยู่ตัวนี้มาวันกว่าเลยฉันเนี่ยเชียร์เดียวเนี่ยไม่อยากชีเวผู้เลย แล้วเดียวเนี่ยไม่อะชีเวซูนูคอเร่เลยชีเวผู้รอผู้ผู้นูคอตัวลูชีเวซูชีเวลูคอเร่ลูตาว่าเบี้ยวอะไรไปที่ลูเนี่ยไม่รู้ชีลูละกว่าไม่รู้สิกูเนี่ยไปจ้าบ้าเลยคอยอะไรชาขลุ่ยได้เลยจ้ะจันโอ้สกาจ้าฉันเอาเนี่ยไม่ลองตบหัวจ้าสวาจีด้วยจันโอ้ดูยี่ชูบีรอวันเพื่อซาเต้าจ้าเลยประกันยามาเล่าลูงับเบี้ยวไปมาสู้ปงมีซาเต้าจ้าเลยซาเต้าบีรอจ้าตัวนี้ขนาดเดียวสกาเบี้ยวบีจันโอ้ก็ใช้กางชาเลยช่างบีติเป็
เลี้ยงเอเซ่ไล่เจยันนี่สามารถจะนู้นอะไรตัวผู้เสียบุกูเล่นเล่าชามูพิลาวีชาวดวงยีเซนชูเปียเน่กูจอมยันเน่ชาตุเรียจีชูบีเซนเต็มเพียเน่บีกูจอมยันตู้ยูน่าลุนยากูขอบีอุบกงชาวบ้ากูทวนลากเฮจารีเมลุนเน่เชนเอาว่าจะนู้นเอาการไล่เฮจารีตาว่าชาวเรตัวไล่ไม่เปียเลยเจนี่ไม่ตุรีเรียมาเนี่ยแค่ตามมาบาร์เรตัวเจนี่เก็บบุเปียเราไล่ไม่เต็มเปียเลย ตัวเชตเต้าผู้อาจารย์เท่านี้มาจะโน้ตีเองกำมาลินยาวกว่านี่แกผู้เปียร์ออกมาใส่มาเต็มตาเนี่ยจังเกอร์เลยจะโน้ตดูงวีบอสใส่ชาวโต้ใส่มาเต้าสาตุรีเนี่ยสีกาเนี่ยจะโน้ตดูลารางวีบอมยันโอตีแตงคงเดวายเปลี่ยนไปเลยกูจะมีโน้มาเชฟบาร์เรตัวเชฟกำมามาเจ้าเมลุนเนี่ยเชนเอาว่าจะโน้ตเนี่ยเดวายเนี่ยมาทายอูเต้าสายมันลุ่นละมาสูรุ่นเทนเลยลุ่นเทวายมาเว้นทายบีเชนเนี่ยมีวิมาอยู่สาเต้าเนี่ย เอเดียร์จะฆ่าที่อันตาสูบยองชาวเตบีมีเอเดซีมาชินีเรตัววิบวัตยาวเทตาชาวนี่เอ็มยี่รุยาทวีทูมาอุบุตัววัตตาจะมีอะไรซีใจมาวิบวัตยามาเนตูมีจังชาเลยจันโอกาโกจอมยันเองวิบวัตไม่เสพเลยวิบวัตว่าป้าจังเกย์ซาจังคนนั้นว่าจังจังจันโอตูตัวไม่สวยมันมีอยู่ตู้ใส่มาลูบ้องส่งเว้นทรานี่หรอที่ยามาเว้นลงงานตมารีเลป้าเรตัวลูกเกย์ซามันไม่เจียมเพี้ยเดน้ำมันบี ใช้ขาเตะบีเมตุต้องยาวเลยมักสู้แหลมยาเดียวเลยใส่หูเที่ยวลาโรงวิบวัตจะโน้ตดูเพื่อนไม่เสพปีลาเลยน้อยธรรมะเรียต้องแต่ต้องเสียเพียงจ้าปอเรเชมุตุรุตเนต้าติดสวยลูชาเลยวิบมาหน้าตัวเจ็บยาเลยตุรุตเนต้าชาเลยวิ่งวิบมาจังเลยวิบวัตตีผิวไปเลยน้อยไปเชนต้องยากาตุรุน้อยนักกังซีชูลามาเพี้ยเดตเนต้างวิวติดสวยลูชาเลยงวยเนสซาโจปูจังเลย ตู้พิจารณาเลยตบ่าวใจน้อยเด็กสองช่องตัวเองตู้รู้จวยจีเจนี่น่าสองช่องมือเว่ยแต่ช่วงนี้ยามีมาจวยเนี่ยติดสวยใจจวยอ่ะน้อยแท้ผู้สวยในบีเม่ตัวแรกเลี้ยงมือไปมากว่าใจเจ้าแต่เสียนี่ยามิวแท้ยี่เบี้ยนี่ยามิวมาจวยอ่ะผู้เก่าเนี่ยเสียวนี่นายใจน้าสองเสียงพี่ตัวใจเลยมุสุยจวยเลยแต่นี่สาสีที่คุ้มตั้งมาบีเลยอารมณ์เสียงพี่รอเสียงวิจวยกูกูจะมีหนูอ่ะไปชีเลย คนนั้นว่าตองดาวเจ้าเองเจ้าเนี่ยงูปีชีมาพี่เดอารมณ์เสียงพี่รอน้อยธรรมะตองยาวเนี่ยแล้วพี่มุสุกูจะมีหนัวเจ้ามีวิมาบีเอขันใจจุ้ยลูกเดซันซีซาเชคารีบลาโกนายเจ้ากูจะมีจันโอกูมีเมียโนแล้วมาซาลูโกนายเนี่ยประมาณละชีเซตัวลูโกนายเมเชคาประมาณเอาตัวเชฟไปเลยลูกเดอารีเซียนลูบีวิบอว์ปีไลบีโอมันเป็นมันเนสโซโซมาที่ใครเอ็ตเนี่ยพี่นิสิบุเป็นเสียงใครใจ วิบวัตรเลยตู้สัญญาพิเศษตัวรวมยามยาเช้าในยาเรตัวเสียจีเนพยาพี่นี่เลยจันโอดูพยาช่วยมาลาอีบุงวิบวัตรขอบีเมลุมยาเรตัวช่างบีมาเบอีเมจังพี่อวีแต่ช้าตุเรียวนู้เสียไปแล้วจันโอดูพยาสักแค่ชายาวเปลี่ยนบุลูจ่ายพูดดิเอ้ามีสิริปีบุมมีเนาะคุ้มมาปีแล้วขยี้เปลี่ยนใจเนาะปีเก๋ยี่มางวิบวัตรยาเมียนตาเอเชียพี่ไหนปีเม จะนุ่งเพียงแค่นี้วิบวัตรดูรู้ใจบีสีเต่านี่เลยจะนุ่งเลยวิบวัตรจีนเอสีบุไล่ไทยเพียงเบียวใหญ่แต่พอจะสอบเบียวยังทันละกันเลยล่าสัญญาเพียงนู้แต่ฉันเป็นลามียะก้องเกี่ยมาด้วยเล่ห์โคนี่เลยนิสสาปวาวเผาทวีบีกระเป๋ามีบอเพียงเจ็ดทายล่าอย่างว่าบ้องวิญญาณเต่านี่เลยชวนทุ่งยาคุยวิยะล่าตายมาสู้บ้องมีอู่จะเฮานี่ใจชวนกันล่าตาเอาดีเอาสู้เพื่อบีอ่ะตุรุนิตยาเบียวเอเชียเพียงชาวบี แต่เช่นแต่ปีนี้จ้าเลยจะโน้ตดูรู้สึกแต่ต่างเพียงแค่ชาวบีสักแค่ชาเรียนยาวชาวลาเกจ้าเลยกูจะมีโน้ตรู้สึกว่าขี้เป็นลาลุทำไมซาตาวีเอจ้าบีเมจะโน้ตกับเมเอเชนตีเรตัวกันสักกูเส้นลาลุฉันว่าจะเป็นเนี่ยควัดวิชูบีไล่ลาเลยเมลุเนี่ยตาวาเลยไล่ลาจ้าเลยตาวาว้าวควายเสบีพี่อามาจะทวานีบ้าเสียเพื่อที่แต่จังเหงาแต่ทายเมลุเนี่ยตาวาเลยไล่ลาจ้าเลยเมลุว่าว้าวควายเสบี พี่อามาจะทวานีบ้าเสียเพื่อที่แต่จังเหงาแต่ทายประสงค์ทุ่มลุล่าเมลอเป็นว่าเราท้าเลยนี่เลยสิกูชาลุเราท้าอะไรกูประสงค์ด้วยประสงค์กันนั้นด้วยเนี่ยกันนั้นบอกลาบีนี่กันนั้นเราตาเราไม่เปลี่ยวเมลอว่านับผู้ซีจะมีจะบีประสงค์ข้างใจเปลี่ยวจีเรสเซนตัวเลยดูสิปองเลยแค่ชีนั่นมาหน้าใบแก้วจะเด็กงาประสงค์กันนั้นอยู่สูงเนี่ยไล่ทุเรตาว่ามีมวยบีเมลองชาเลยงาประสงค์กันนั้นอยู่ มีพ่อดาวพ่อเกณฑ์ดาวเกณฑ์เนี่ยจะโน้ตตัวจ่าขวัญมาป่าเจ้าขวัญจ่าขวัญจ่ามาเล่าจ่ามาเนี่ยพี่
ဟေးဒီအချိန်ထိထမင်းမစားသေးဘူးလားတာဝမစားသေးပါဘူးဗျာတောက်ချင်လို့စောင့်နေရခွက်ပုံးကင်းမလို့ရလဲအရက်ကဘာမလားဒီရွာဝယ်မလို့ဟာကိုကြီးကကျွန်တော်မှမခေါ်တာပုံမှန်တန်နဲ့ပြောပါကွာညောင်နာနာနဲ့ပြောမနေနဲ့တားမှုသွားရင်ဓာတ်ပုံရိုက်ထားမှာနော်တာဝကဇွဲကောင်းကောင်းနဲ့တောက်စားနေတယ်တောက်တဲ့အခါမှာလဲလောဘတကြီးတောက်နေတယ်လာစားထွက်တဲ့အချိန်ကနေလာပြည့်အထိကနန်းတွေဟာအသားလွန်နေတယ်လာဆုပ်လာမှသာအသားတဖြည်းဖြည်းပြန်ပြည့်လာတာဒါနဲ့ကနန်းအထိပြောရင်အမဝီကစားလိုက်တယ်ဆိုဟုတ်လားကိုကြီးကနန်းငယ်တကောင်အပေါ်ခွန်ဘေးရနေခွာရင်ရန်တော်ကမေးလာတယ်ဟုတ်တယ်ရန်တော်ကနန်းကအခွန်မကိုချွတ်လဲတဲ့အချိန်မှာတကူလုံးပြော့ဖက်နေကြတယ်ဘလို့အန္တရာယ်မျိုးမှမတွန်းလှန်နိုင်ဘူးအဲ့ဒီအချိန်မျိုးမှာပြင်ပအန္တရာယ်တွေကြောက်ရတာမလို့အခွန်မလဲနေတဲ့အချိန်သူတို့ချင်းထဲမှာလဲကြတယ်မလုံးမရှားအစာမစားပဲအခွန်တပြေးပြေးပြန်ပါလာတဲ့အချိန်အထိငြိမ်ငြိမ်လေးနေကြတယ်။ကနန်းမအခွန်ပြော့နေတဲ့အချိန်ကနန်းတီးရကျင်းဝါဆောင်ပြီးလာသည်မအန္တရာယ်ကိုကာကွယ်ပေးတယ်။ကနန်းမအခွန်မချိန်ရောက်ပြီးတွာလာစားတောက်နိုင်တဲ့အထိကာကွယ်ပေးတယ်။ကနန်းမအခွန်မချိန်ကနန်းတီးရအခွန်လဲချိန်ရောက်တယ်။ဒီလိုအချိန်မျိုးကိုရောက်ရင်အစာအလွယ်တကူရှာမရတဲ့ကနန်းအမအထီးကိုစားလိုက်ပါလိရော။တစ္ဆာမဲ့လိုက်တာဗျာ။ဒါကြောင့်ကနန်းအမတွေကအကြီးထက်အကောင်ပိုကြီးနေရနေမယ်အတော်တရားကြစရာကောင်းနေအဲ့ဒါကြောင့်ကျွန်တော်မိမတွေကိုကြည့်မရဖြစ်နေတာသစ္စာမရှိကြဘူးဟာကွာမင်းရလေငါမိမတော့အဲ့ဒီထဲမပါပါဘူးဒရိစံနေလူနဲ့နှိုင်းပြီးပြောလို့မရဘူးလေဗျာရန်တော်ရဲ့စကားကိုတာဝနဲ့မဲလုံးအသေးအံကန့်ကွက်နေကြတယ်တခြားလူမပြောနဲ့ဗျာဘုရားလောင်ဦးတော်မင်းဘဝထောင်ချောက်တွေဘေးအန္တရာယ်လွတ်အောင်ဂါထာတစ်ပုဒ်ရွတ်ဆိုပြီးနေတိုင်းအိတ်တန်းပေါ်ကဆင်းလိရှိတယ်။ဘဲမုတ်ဆူမှမဖမ်းမိနိုင်ပဲ။နှစ်ပေါင်းများစွာကြောင်အသက်ရှိရှိနေနိုင်နေ။ဦးရောင်းမင်းအကြောင်းဘရင်တစ်ပါးကြတော့ဒီဦးရောင်းမင်းအသားဥစားရင်အသက်ရှိမဲအနာရောဂါကင်းမဲမြောက်ပြီးတာနဲ့ဦးရောင်းငက်ဖမ်းနိုင်သူဘသူ့ကိုမဆို။စုတော်လက်တော်မမောလောက်စရာပမာဏတစ်ခုချင်းမြင့်မဲဆိုပြီးကြင်ညာတော့တားကောင်အထောက်တားကျွမ်းကျင်တဲ့မုတ်ဆူတစ်ယောက်ကဦးရောင်းမင်းကျက်စားရတော့တေချာလိလမှတ်သားထားတယ်။တောင်းမလေးတွေတီတန်ငငယ်လေးကရှာမွေးပြီးတော့ရင်ပအောင်လေ့ကျင့်တင်ကြပြီးတယ်။အဲ့ဒီထဲမှာမှတကယ်အမွှေးတောင်လေးလှအသင်လေးကောင်းအညုအခရာကျွမ်းကျင်တယ်လို့ယူဆရတဲ့ဓမ္မလေးတကောင်ရွေးထုတ်ပြီးတော့ဖရာလောင်ဦးတော်မင်းမနဲ့မိုးလင်းအိတ်တန်းမစင်းခင်သွားပြီးမနီးမဝေးတော်မှာဓမ္မလေးကိုချပြီးတော့ဘေးပက်လေးကိုထောင်ချောက်တွေဝိုင်းထားလိုက်တယ်။သခင်အချက်ပေးလိုက်တာနဲ့ဓမ္မလေးကစပြီးတွန်တန်ပြီးတော့တယ်။ဖရာလောင်ဦးတော်မင်းလည်းသောမလေးတွန်တန်ကြတော့သူအိတ်တန်းစင်းကန်ဒီတိုင်းရွတ်တက်တဲ့အန္တရာယ်ကင်းဂါထာကိုရွတ်ဖို့မေ့ပြီးအိတ်တန်းကဆင်းပြီးတောင်းမလေးရှိအောင်နှစ်သူကြိုးပြန်ပြေးလာတော့မုတ်ဆိုးထောင်ချောက်မိပါလေရောအစင်းအတန်းအနက်အရသာအထီးတွင်နဲ့ယောက်ျားတွေရဲ့စိတ်ကိုဖျားယောင်းပြီးတော့လိုသလိုနှစ်ဖက်ထိုးသွားနိုင်လောက်တဲ့အထိကြောက်ဖို့ကောင်းနေရဲ့ဗျမင်းဟာလေကွာမိမမုံတီးရီသမားဖြစ်နေပြီမိမတွေနဲ့ပတ်သက်ပြီးတော့မကောင်းတဲ့အကြောင်းအရာတွေကြီးပဲတွေးရင်တော့မကောင်းတာပဲတွေ့နေမှာကောင်းတဲ့ဘက်ကလည်းအများကြီးရှိပါတယ်တော်လေးပါဝင်လားတော်လေးဝင်လားနမဲတော့မသိဘူးသူတို့လေးယောက်ဆိုရင်ဘာပြောမလဲနောက်ပြီးတော့မိဖုရားပေါင်ပေါ်သွားတာကိုမြင်ပြီးဇန်လျှောသွားတဲ့ရသည်ကိုမိမညံနဲ့ပြန်ပြီးဆန်ရအောင်လှုပ်သွားတဲ့စက်တွေကြတော့မင်းနားမထောင်ဘူးလားမဖက်ဘူးလားရန်တော့တာဝသူကြားမှုသမျှအကြောင်းအရာတွေနဲ့ရန်တော့စကားကိုခြေပန်းကိုကြိုးစားနေတယ်မင်းလုံးကလေမင်းကိုလူလောကကိုရှာအောင်မွေးထုတ်လိုက်တာအမျိုးသမီးနော်ယောက်ျားနဲ့မိန်းမပါအိမ်တော်ပြုကြရဲဆိုပါတော့မိန်းမပဲကိုးလာလွဲစိတ်လာဖွားနဲ့အတန်နဲ့ရင်းပြီးခလေးမွေးရတယ်ယောက်ျားကအရက်သမားလောင်းကစားသမားဆိုရင်လေသူတို့ခင်ဗျာဒုက္ခရောက်ကြရတာသားသမီးကတစ်ဖက်အိမ်နှုတ်ကတစ်ဖက်ဂျားရဲကအပြင်ထွက်ပြီးစားဖို့ပါရှာရတာဘလောက်တနာဖို့ကောင်းလဲတွေးကြည့်အဲ့ဒါတခြားနေရာသွားကြည့်စရာမလိုဘူးနော်ငါအဖေနဲ့အမေကခုထိရှိသေးတယ်။ငါကိုယ်တိုင်မြင်ခဲ့ရတာ။စကလုံးတိုက်ပွဲကမထင်မပဲပြင်းထန်လာတယ်။အရက်တောင်ရင်သူတို့စကားနားထောင်နေတဲ့ကျွန်ုပ်အခုစကားဝဲကိုထိမ့်မှုတွေးမိတယ်။တော်ကြတော့ကွာ။မင်းတို့အလကားအကျိုးမရှိရငင်းနေကြတယ်။ကျွန်ုပ်ပြောပြမယ်။ယောက်ျားဖြစ်စေမိန်းမဖြစ်စေဖောက်ပြန်ခြင်းစိတ်ရှိသူဟာဖောက်ပြန်ပါပဲ။ခလေးစယောက်ရှာနေပါစေ။မိသားစုကိုထဲ့တွင်မှာမဟုတ်ဘူး။လူအဖွဲ့စည်းတစ်ခုမှာအစိုးကောင်ဒွန်တွဲနေရလေ။အစိုးဘက်ကကြည့်ရင်စိုးတာတွေတောက်လျှောက်တွေ့မယ်။ကောင်းတဲ့ဘက်ကကြည့်ရင်ကောင်းတာတွေတွေ့မယ်။ဒီတော့ဒီလောက်ကြေပြင်းတဲ့အကြောင်းအရာမျိုးတွေကိုအငင်းခုံမလုပ်နေကြပါနဲ့။တောက်စရာရှိရာတောက်ကြ။တောက်ပြီးစားမယ်၊အိပ်မယ်၊
soi matane me neome. Genodu sagawaya, they say dwari. Diani diao say sura matuyalu say eyai. Yanato a jawai temi, Tamisa tabi eya wingetai. Nani manego shouto, Genodu luzu, Manelli nai laudia tepiobi, Manessa sa tabio, Toburi tainzi. Ubo gonjua, we bought eu shalketai. We bought rumanu dinu, call nubi, same thing tobu tari shakario, in she tokayai. Majagi nuatamarine. Lampia Musuri Shala Jari. Nua Chao Kangjo, Jobo Ma Tangjurini, Shika Tong Sangri Tin Lai Jari. Tangbo Nuarimu, Akang Tim Jiwe, Jijin Lili Shi Jari. Tangbo Ma Tuana Jin Shinu, Kwa Na Mao Suyin Siya Maludanu. Tang Dead Tang Sin Mali, Chi Lem Ye Jajang Tiari. Jinudu Nusu, Kin Yi Satin Tokwa Lake Jari. Lampia Apuwa, Ate Ejuni Malaya, Tuala Boba Swani, Shia Usang Dwari. Lampia Apuwa Nama. Jinu Shanao, Melo no Tetsemakwa Lai Jari. Jinu Du Noma, Noa the Maria. Kiyina Twanaya Kangdi Damu, Noario soon you be Mauni Jari. Lantan Rema Twasibu, Bina Peka Nioka Tame Baby, Noka Dioka Mount Bini. Noa Oni, Noa the Mari Noma, Gujo Munu Pwene, Tawaru Lai Bala Jari. Sabatama, Nanai Lago, Tiswela Ledigu Twanai Bimi, Now Baimaro, Tiswela Petrabi. ดออู่ตรึงหวยออกตั้วจ๋าเลยดออู่ตองกงหนูโจ่เพ็ดยาตะลูชุ่มเหมี่ยวหนูเลยเพ็ดยาเลยตะชู่ตองนั้นหนูอ่ะอลุ่มมัดสอดดอนวารีมัดตะเตะด้วยตะกองซีชี้อ่ะซวยบีนอกกะลูเตี่ยวกะจ๋งลงเนี่ยใช้แน่บีอโปดั่นเอาลงยาเลยอเส้นมาเลยคับเยบีตองซีเนี่ยเอาหวยเฉยซีนยาเลยนวารีโอ้สุไลม้าวหนีลงมาช่าเลยเนี่ยมานวาตะกองชี้ตะกองนาตะกองซวยบีม้าวเนี่ยตั้วยาเลยญาไอ้เฉิงช่าวเอง ลูรีนัวริวอเลเตเตทาบีเปเปเลมามีโบอีโพทาเรจ้าเฮงตันริเลมจ้าคณะจ้ายาเรคียิเซียจ้านตะแทจ้านลาเรชงนวยรีชุเตดอริวคุ่ถวินชินเลนบีแลนผ่าวตั้วยาเรนียารีเลชีเรแลนเปียมุซูอีเนเมียอูโบเซอีเนตั้วลายินสกาเปียวซูบีคิมเมนตั้วจาเรมุซูอีอะดูลีตะแลเนเงยเวซินอะจ้อนแนจองแนเล่เลบีอเมเปียคักแคเรตุอะเตยวยชาเรตั่วจ้อนเนยาอะเยกุมตั้วรอเป ชวนนี่ปวินเจนโตตองนี่มาเล่เป็ดอเมเป็ดตะลุตาตะมีวีแท้มามีคู่มณีเวทองเจ้าตุยเซนกูอากูชาพุยไปแล้วตะวันตะคาชาพุยซาตอดเดอะพะจนุกะโตตุยจ่องจ้วยวะวีเทนน่ะคุณนลวาตองดั้นบะกูตะคามาเราไม่ชาพุพิ่นนี่เด้เมนูบาเกษาชินูตั้วเมมันไม่ติบิเมคุณนลวาตองดั้นหูชาวเหรอตะหิทาจ้ะอะพารุเนนัวตะมาเวียคุณนลวาตองดั้นเยปะทะมะตองกงหูชาวเหรอเปลี่ยนเล่เมกองลี โอเคป่ะไม่รู้อันนี้มีอยู่หรือใช่อะไรตัวกลางตาซาตัวอะไรปอลูล่ะตัวจะเนี่ยจะไหมตัวตาตัวอะไรเปล่าลูเล็บยาเช่าแล้วจะเด็กเพราะว่าโลกาเชียเลยใช่ดีคุณนวลตองดาวจะไม่มีอะไรมาชีเวเน่ประตูมาตัวเจ้าที่ตามเอาแต่เบี้ยคุณนวลตองดาวแล้วมีอะไรอุโบสถเนี่ยจะโน้สกับพี่ยังตัวหลานนี่จ้าเลยจะโน้ดูตองกงทุกข์บ่ตั้งใจจะไปเองอุโบสถเนี่ยตองกงที่กันนี่ วิวเล่นยุ่งยุ่งพี่เองเอ้าคุณนวลตองดังเองปัตมาส่งที่อ่ะมีอะไรตองดังไหมมีนี่เลยใช่ไหมแม่เราต้องรีเซ็ตเอาเนื้อส่งตัวยาวไหมมีมาเลยตองดังดูคู่ด้วยอะไรคุณนวลตองดังลูกข้อจ้าไปไหมหัวเบอร์ที่เป็นเชิดด้วยไปลีกุ้งยาวเลยมาตองดังไม่ใช่ไปลุ้นในใช่เนี่ยโตดูคู่เสียตีอะไรยี่บุญยุ่งพี่ท้ายนี่อ่ะเอ้ยโตกุ้งยุ่งพี่ท้ายจะโน้ตัวอุปกรณ์ช่วยทั่วลาบี ตัวเตรียมเวลาจ้าเนี่ยเนี่ยนี่ตัวเสียบีคุณนวลตองดังเองอาศัยตองดังหูเช่าผู้เราเราแทบต้องเลี้ยตัวยาออกมาเพื่อจะคือพาอันนี้มาจงตีบีเมชีมาแค่ไปอันนี้รีสร้างจูนีมาตีจานีเจ้าด้วยนี่มีดอกเลยปริตมยาเสียงที่นี่เต็มเสมอทั้งเราในเวชนาจิมารีน่าเสียงปีเกเรปริตมยาอาลงจิตุจิมารีเสียง